అధ్యక్షురాలు వైఎస్ షర్మిల ఈ రోజుకు రైతు ఆవేదన యాత్ర మూడో రోజుకు చేరుకుంది. సిరిసిల్ల జిల్లా గంభీరావుపేట మండలం ముచ్చల్ర గ్రామంలో ఆత్మహత్య చేసుకున్న రైతు రఘుల దేవయ్య కుటుంబ సభ్యులను పరామర్శించి ధైర్యం కల్పించిన వైఎస్ షర్మిల గారు. ఇంకో బాబు ఉన్నా పెద్దదా చిన్నదా ఏమకంటే పెద్ద డిస్ప్లే ఏం కనిపించలేదు. స్కూల్ పోతాను బాబాకి ఎట్లా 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 మర్చిపోయి ప్రభుత్వం నుంచి ఎవరైనా వచ్చారంటే ప్రభుత్వం నుంచి ఎవరైనా వచ్చారు ఎవరు రాలే ఏం సాయం చేయలేదు. బీమా వచ్చిందా? వచ్చినాక రాలేదా? ఏం పంట వేసుకున్నారు అప్పుడు? అప్పుడు వరి నాటి చెర్ర వేయింది. అప్పుడు అది ఇంకో బాయి వేసి పెట్టుకుందామని నాటేసిండు. అంత చెర్ర వేయింది. అది నాటేసుకుంటామని బోర్ ఎత్తే బోరు పడలేదు. శర్ర వంగనే అయిపోయింది. పిల్లల్ని వదిలేసాడు చేనులో కూర్చొని. బ్యాంక్ అప్పు ఉందనా బయట అప్పు ఉందనా? బయట బయట ఎంత మిత్తి ఎంత ఉండదు? రెండు సార్లు బోర్లు వేయడానికి బయట అప్పు తెచ్చిందా? బ్యాంకు వాళ్ళు ఇవ్వలే? అది పోయేదాకా కూడా ఆగనేలే. అవి అడిగి పరిస్థితి దాకా కూడా ఆగ. మొన్న ఏర్పాటు పట్టలు చేసి ఇచ్చినాయి. 3 ఎకరాలు టీచర్లు కొడుకున్నాయి. అయితే ఇక అంతకుముందు ఇక అమలు చేసుకుందామని చేసుకున్నాం అంటున్నారు. ఆ బ్యాంకు దాకా పోలేదు. ఎకరన్నర చేసుకున్నారు. ఈ కర్మం అడిగింది. అప్పుడే అప్పుడు పచ్చబాతం వచ్చింది. ఎక్కడ వచ్చింది వీడు తాన్నగారు తమ్ముడు పైన ముందుకు రా పెద్దనా పాపు ముందుకు రా పెద్దనా అక్క ముసలి 2 లక్షలు పెడదామంటే ఇదే లేకపోయి ఆడ అప్పుడు ఆడబోరేసాడు. సిర్రబోరి అది మునిగిపోయింది. ఆడ అప్పుడు ఆడైతే ఆడ అప్పలేదు. పొలం చేపించండు. అంత అంగడంగడ అయింది. ఆయనకు ఇక్కడ బాధకు భరించలేదు సార్. ఇద్దరు ఆడవిళ్ళు అయ్యి ఈమె పోరేసుడిదినా ఏం చేస్తారు ఆయన 5 వేలు మంచిగా పోయి ఇంటికాడికి వెళ్ళి మంచిగా అన్నాడు.
కొద్దిగా తిన్నాడు మంచిగా పోయాడు 5కి. రోజు మబ్బులే చేనులకు గట్టిన పోయిండు కదా అని మేము అనుకున్నాం. మేము పండుకునే ఉన్నాం. రోజు జర రోడ్కే వదిలిపోయింది. మామిడి చెట్టుకి వేసుకున్నాడు ఆయన ఊళ్ళో అయిపోయి పోయేవారికి సలవాడు. పరిస్థితి ఏం చేస్తాం. ఇద్దరు ఆడపిల్లలు ఆ పిల్ల మానసిక మన పని గలం సార్. ఇప్పుడు ఇద్దరు ఆడమగలు ఉంటేనే చేతి కూడా అయితే సార్. ఇప్పుడు అంతా లక్షల కావాలి. మీకు పెన్షన్ ఎందుకు వస్తలేదు? మీకు పెన్షన్ ఎందుకు వస్తలేదు? 3 సార్లు అప్లికేషన్ ఇచ్చాను. రాసి ఏమై అంటే అంతటా చేస్తుంటే మత్తు వాళ్ళ తప్పలేమని నాకు కూడా తెలియదు. నాకు కూడా తెలియదు. మీకు కూడా వస్తుంది? నాకు కూడా వీళ్ళ తండ్రి నేను మా బాబు నాకు కూడా అయ్యాను భార్యకు మేడం పెట్టి కాళ్ళు నడవరావు. మా కాళ్ళు నడవరావు. ఇప్పుడు 4 ఏళ్ళు ఒకటి ఏముండు అవుతుంది సార్. ఏ బాధ ఉండేది. ఎన్ని పట్టించినా కానీ ఎక్కడలేదు. రారు సార్. ఈ బిడ్డ అయిపోయాన్ని అప్పుడప్పుడు వచ్చి ఉంటున్నా. నా కొడుకులు లేరమ్మా, నా కొడుకులు లేరు. అందరు బిడ్డలు అమ్మమ్మ దాకుంది. ఆమె ఓనర్ బాపచ్చి చిన్న సాయం చేస్తున్నాం. మేడం దగ్గర అయితే మా తీసుకో ఫోన్ ధైర్యంగా ఉండాలన్నా తప్పదు. అమ్మమ్మ ఊకో అమ్మ ఊకో అక్క చిన్నపిల్లలు ఉన్నారు. అదే తల్లి ధైర్యంగా ఉన్నారు. అమ్మమ్మ ఊకమ్మ వర్ధిల్లాలి వైఎస్ షర్మిలమ్మ గారి నాయకత్వం.
ఆదుకోవాలి చనిపోయిన రైతు కుటుంబాలను खुशखबरी ओनर ऑफ HKGN फर्नीचर आरी जनाब नसीर चिश्ती साहब की जानिब से मीलादुन नबी के खुशी के मौके पर स्पेशल ऑफर। जी हां, अपनी लाडली शहजादियों के जहेज की खरीदारी के लिए यानी आला अक़साम के फर्नीचर के लिए चले आइए HKGN फर्नीचर। याद रहे, पलंग, शोकेस, सिंगारदान, मैदान, अलमारी, ये 5 आइटम सेट सिर्फ और सिर्फ 34,999 रुपये और साथ में बिस्तर का मुकम्मल सेट बिल्कुल मुफ्त हासिल करें। एक और 5 आइटम्स का सेट सिर्फ 44,999 रुपये। मैट्रेस हासिल करें बिल्कुल मुफ्त। बुकिंग्स का सिलसिला जारी है, तो देर किस बात की, अभी बुक कीजिए। फर्नीचर की दुनिया में एक उभरता नाम, काबिल एतमाद भरोसेमंद शोरूम HKGN फर्नीचर, फरीद कॉम्प्लेक्स, शास्त्रीपुरम मेन रोड, हैदराबाद। मजीद तफसीलात के लिए कॉल करें 9912857230 और 9346062190।